เข้าสถานีวิทยุหรือยัง เดี๋ยวแป๊บ อ๋อ เชื่อมแล้วนะคะ โอ้ ถ้าเชื่อมแล้วก็ขออนุญาตกลับมาเป็นภาคภาษาเมียง ขอเจริญพรญาติโยมท่านผู้ฟังทุกท่าน ตะกี้อาตมาเผลออู้ไทยไป ก็นึกว่าอยู่เฉพาะในเฟซบุ๊ก ตี้แต๊ มีญาติโยมทางสถานีวิทยุ ต๋อนนี้เปิ้นดึงสัญญาณเข้าวิทยุไปแล้ว ก็อนุโมทนาเจริญพรทุกท่าน วันตี้ 30 กรกฎาคม มาเข้าพรรษาแล้วเนี่ย ตี้ศูนย์วิปัสสนาจัดงานหล่อเทียนถวายพระอาบน้ำฝน ตี้ศูนย์วิปัสสนา แล้วก็มีก๋านปลูกดอกเข็ม ตี้อาตมาเกยประชาสัมพันธ์ไปตวยนะ ตี้ศูนย์วิปัสสนามีโยมแม่ จากตี้เป๋นผู้ฟังเนี่ยหลายท่านเลยนะ เปิ้นเหมารถเหมารามากั๋น มาจากบ้านป่าเหียง บ่อแฮ้วนะ เปิ้นมากั๋นหลายท่าน เป๋นสิบปู้นเนาะ มาจากบ้านศรีหมวดเกล้า มาจากหน้าราชภัฏอะ หนองหงส์ บ้านวัดหนองหัวงอกนะ ปี้น้องศรัทธาหน้าราชภัฏนี่ มากั๋น โอ้ เยอะๆ ต้องขออนุโมทนาขอบคุณตวย ได้มาช่วยกั๋นอาฆาตเลี้ยงพระสงฆ์องค์ข้าเจ้า แล้วก็ได้มาร่วมปลูกต้นดอกเข็มนะ ตี้ศูนย์วิปัสสนา โอ้ ปลูกจับขนาดเนอะ ท่านผู้ฟังทุกท่าน ปลูกแล้วก็ฝนตก วันนี้อาตมาขึ้นไปเตียวผ่อ ปลูกทั้งหมด 1,000 ต้นนะ ถ้าต๋ายสักห้าต้นเนี่ย ตี้หันแห้งๆ ขนาด ให้สักห้าต้นมาแล้ว คนตี้ปลูกห้าต้นนี้ถ้าจะเกิดธาตุไฟ ถ้าจะเกิดธาตุไฟ เออ ผู้คนมือฮ้อน อ่ะ เกิดธาตุไฟ มันก็เลยฮ้อน ต๋ายไปสักห้าต้นนี่แหละ แต่แหม 900 กว่าต้น 995 ต้นนะ ติดงดงามแตกใบอ่อนละ สวยสดงดงาม อาตมาว่า เอาไปทิ้งเลยลูก อาตมาว่าบ่เกินออกพรรษานี่ละ ต้นดอกเข็มนี่ถ้าจะสูงเปียงเข่าละนะ ถ้าจะสูงเปียงเข่าละ แต่จะมีดอกหรือไม่นี่เดี๋ยวรอดู เพราะตอนนี้มันก็เริ่มเติบโตละ ปลูกโซนตี้เฮาเทถนนเรียบร้อยแล้วนะ แล้วก็วันตี้ 13 นี้จะเทถนนฝั่งขวามือ พอเทเสร็จแล้วนะ อาตมาก็จะปลูกดอกเข็มต่อทางฝั่งขวามือต่อ ต๋อนนี้ปลูกบ่ได้เตื้อไง เพราะว่าถ้าเฮาปลูกนะ มันปลูกเลาะขอบถนนไป ถ้าเฮาปลูกต๋อนเนี้ย เวลาเฮาเทปูนถนนนะ สะลาเขาจะไปย่ำต้นดอกเข็มเฮาต๋ายเนาะ เนี่ยก็ต้องระมัดระวังไว้ ก็วันตี้ 13 นี่จะเทถนนอยู่ 30 เมตร 30 เมตร เทแล้วเขาก็จะปลูกดอกเข็มยาว 30 เมตรนะ เมตรหนึ่งใช้ 10 ต้น เพราะเขาปลูกกู้กั๋นไป ปลูกห่างกั๋น 20 เซน เนี่ย แถวหนึ่งก็ใจ๊ห้าต้น แต่เขาปลูกกู้กั๋น ดังนั้นก็เป๋นสองแถว เมตรหนึ่งใจ๊ 10 ต้น แล้วเทถนนไปได้ 30 เมตร ก็จะต้องใจ๊ต้นดอกเข็มแหม 300 ต้น เพราะเมตรละ 10 ต้นน่ะ 10 เมตรก็ 100 ต้น อันนี้มัน 30 เมตร ใจ๊ดอกเข็มแหม 300 ต้นนะท่านผู้ฟังเนอะ ใผตี้ยังบ่ได้ร่วมปลูกดอกเข็มกับอาตมาเนอะ ต้นละ 10 บาท ต้นละ 10 บาท ปลูกครั้งเดียว สวยสดงดงามแข็งแรงมั่นคงนะ 1,000 ต้นน่ะ ต๋ายไปสักห้าต้นน่ะ แข็งแรงก่อ เนี่ย ปลูกตั้ง 1,000 ต้นนะ ต๋ายไปห้าต้นเอง เนี่ย อย่างน้อยก็จะเป๋นดอกสีแดงต๋ามแนวถนน ตัดหมอกสักเปียงหน้าขา เปียงหัวเข่าเนี่ยนะ ว่าสวยงามแน่ ดังนั้น อี่แม่ตี้มาปลูกเมื่อวันเข้าพรรษานะ ออกพรรษาเนอะ ออกพรรษามาใหม่ ออกพรรษาจะตานกฐินตี้ศูนย์วิปัสสนา มาผ่อต้นดอกเข็ม ส่วนใผตี้ยังบ่ได้ปลูกเตื้อก็ติดต่อมาได้นะ ติดต่อปลูกดอกเข็มได้ ใช้เยอะมากนะ กว่าจะรอบ กว่าถนนจะรอบศูนย์วิปัสสนานะ เออ กว่าจะรอบศูนย์วิปัสสนา ใจ๊หำนักอยู่ รับบริจาคไปเรื่อยๆ นะ รับบริจาคไปเรื่อยๆ อ้าว เปิ้นมาทวงก้าเตียนแหมหม้อ เนี่ย ท่านผู้ฟังเอย รายก๋านสดแต๊ๆ เกรงใจ๋เปิ้น เอาเตียนเปิ้นมาแล้วยังบ่ได้จ่ายสตางค์เปิ้นเตื้อ เปิ้นตั๊กมาทวงก้าเตียน ก๋านพัฒนา ก๋านทำงานวัดวาอาราม ท่านผู้ฟังตังหลาย อาตมาก็เน้นกับปลูกต้นไม้เนาะ ปลูกต้นไม้เนี่ยเน้นเป๋นหลักอะนะ ก่อสร้างอะหยังนี้ยังบ่เต้าใดเตื้อ แต่ปลูกต้นไม้เนี่ยเน้นเป๋นหลัก นี่อาตมาเอาปลูกเก๊าแก้วนะ แล้วก็ต้องขอขอบคุณออกวิทยุเลยเน่อ ขอบคุณป้อหนานสุพิน สายสุวรรณนะ ได้ขนต้นไม้ไปไว้ตี้ศูนย์วิปัสสนาจ๋ำนวนมากนะ ต๋อนนี้หลวงป้อบุญยังก็ทยอยปลูกไปละ แล้วก็มีต้นชุมพอหรือต้นหางนกยูงอย่างนี้แหละ ไปก๋องอยู่หั้นประมาณ 20-30 ต้น ออกเป๋นหมู่เป๋นจุมอยู่หั้น อาตมาก็ถามหลวงพี่หนุ่มว่า หนุ่ม ต้นไม้นี้มันขึ้นเองหรือว่ามีคนเอามาเนี่ยเหอะเนี่ย ก็บอกว่า อ๋อ ท่านผู้ใหญ่ประภาส เครือสายใจ อดีตผู้ใหญ่บ้านหมู่ 9 เปิ้นเอามาถวายครับ แล้วเธอก็ยังบ่ปลูกก่อนะ มันบอกว่าปลูก ก็เลยจ่มหื้อ แต่ว่าขนต้นไม้เปิ้นไปปลูกเสี้ยงๆ เน่อ เอ้ยเหรอ จ่มหื้อก่อนตี้จะไปกรุงเทพฯ ปิ๊กมาแต่เจ๊า บ่าเดี่ยวนะ หันต้นชุมพอปลูกเลาะหัวศูนย์วิปัสสนาหั้นละ จะเป๋น 30 ต้นปู้นนะ เนี่ย โอ้ งาม เพราะว่าเฮามาละไว้หั้นจ๋นใหญ่ท่วมหัวอาตมาละ แต่มันอยู่ในถุงดำเนาะ ฮากมันบ่ลงดินเตื้อ ยังย้ายไปปลูกได้ เนี่ย ปลูกได้ 4-5 วันแล้ว ใบบ่เหี่ยวบ่แห้งเนี่ย ถ้าจะรอด ถ้าจะรอด แล้วพรรษานี้มีพระไปจ๋ำพรรษาอยู่ปู๊น ก็จ้วยกั๋นดูแลต้นไม้ ต้นพิกุลตี้ปลูกก็รอดเนี่ย ส่วนต้นดอกเข็มนะ อาตมาลงทุนซื้อสายยางสีดำเลยนะ ตี้ทำระบบน้ำหยดอะ ทำระบบน้ำหยด ทำสายยางไปเลยนะ ก็คือมันรอดอะเนาะ มันรอด ต๋อนนี้หันต้นไม้นักมาก บ่เกิน 5 ปี๋ ญาติโยมตังหลาย ท่านผู้ฟัง ก๋ายเป๋นป่าแน่ เนี่ย อาตมาต้องก๋านสภาพเป๋นป่านะ ต้องก๋านสภาพป่า แต่ต๋อนเนี้ย ถ้าใผจะมาบริจาคต้นไม้นะ อาตมาแค่ได้ต้นไม้ผลเนาะ ต้นไม้ผล คือไม้ตี้หน่วยมันกิ๋นได้นะ ลำไย มะม่วง ขนุน อย่างเอี้ยนะ ขนุนหรือบะหนุนนะ ตั๋วเดียวกั๋นเน่อ บะม่วง ลำไย บะหนุน บะยมก็เอา นี่ ขอมันเป๋นต้นไม้กิ๋นได้เต๊อะ ต้นไม้ตี้หน่วยมันออกมากิ๋นได้นั่นนะ ก็เอามาบริจาคได้ อาตมาทยอยปลูกคือ 21 ไร่ ท่านผู้ฟัง บ่ต้องกั๋วเต๋มนะ 21 ไร่ เยอะกว่า บ่ต้องกั๋วเต๋ม แล้วก็เน้นปลูกต้นไม้อย่างเดียว เดี๋ยวนี้อะโวคาโดก็ใหญ่แล้วนะ อะโวคาโดก็ใหญ่แล้ว คนตี้เปิ้นชอบขนต้นไม้มาหื้ออาตมาปลูกมีคนนึ่งเน่อ ก็คืออาหมอชัย โยมณรงค์ชัย นครังกุล เปิ้นชอบขนต้นไม้มาหื้ออาตมาปลูก อาตมาก็ทยอยลงปลูก แต่อย่างว่าตะกี้นะ ต๋อนนี้อาตมาอยากหื้อได้ต้นไม้ตี้เป๋นผลนะ ต้นไม้ธรรมดาอย่างเนี้ย ปลูกนักละ ต้นยางนาก็ปลูกนะ อาตมาใค่ได้ต้นมะเกี่ยงตวยนะ ท่านศรัทธาเน่อ ใผมีก็ ต้นมะเกี่ยง ต้นบะเกี่ยงเนี่ย ลูกหว้าเนี่ย ปลูก แล้วก็มีต้นอย่างอาตมาปลูกไป ต้นอะโวคาโดก็ปลูกดู มะขามนะ ตี้ปลูกไป อะโวคาโด มะขาม ปลูกเยอะ เยอะมาก ต๋อนนี้ถ้าจะติดกู้ต้นละ สูงเปียงอาตมาละ เมตรป๋าย เมตรป๋ายละ ยกเว้นต้นบ่าปาวเน่อ ไปเอามาเน่อ เอาลงดินได้สัก 2 วันนั่นแหละ ปวกกิ๋นหมด ท่านผู้ฟังตังหลายเหย อาตมาเกยเอามาเป๋น 30-40 ละ ได้คืนเดียวอะเนาะ เต็มตี้สามคืน จะเหลือก็กะโล่งมันนะเนาะ นอกนั้นหายต๋าย สู้ปวกบ่ได้นะ ขนาดเอาจุ๊บน้ำยาฆ่าปวกแล้วเอาลงดินมันยังต๋าย สู้บ่ได้เนาะ ถ้าต้นจะอี้บ่รอดนะ ต้นจะอี้บ่รอด แต่ถ้าเป๋นต้นไม้มีฮากแก้วฮากโตนเอามาเต๊อะ จะทยอยปลูกหื้อ ยังปลูกได้อีกเยอะมาก ยังปลูกได้อีกเยอะมาก ตี้ต้องก๋านบ่าเดี่ยวนี้คือต้นฉ่ำฉานะ พอปลูกต้นฉ่ำฉาแล้วมันแป๊ยากเนาะ ปลูกต้นฉ่ำฉา ต้นไม้ตี้ไม่เอาเด็ดขาดเลยคือต้นหูกวางนะ ไม่เอานะ ครูบาอาจ๋ารย์เปิ้นบอกว่าจะไปปลูกต้นหูกวางไว้วัด มันแป๊เจ้าอาวาส ใบมันนักจะต๋ายเหย หล่นมาเตื้อนี่ท่วมหัวเลย บ่แป๊จะเอา ต้นหูกวางนะ ฟังให้ดี ต้นหูกวางไม่เอา นี่ นอกนั้นใผมีต้นอะหยังเอามาแนะนำได้ จะทยอยปลูกขึ้นเนาะ เป๋นป่าดีตี้สุด ญาติโยมทุกท่าน ให้เป๋นรมณียสถาน วัดวาอารามเนี่ยนะ อย่างวัดอาตมา อาตมาไล่ปลูกต้นไม้ทั้งนั้นน่ะ เนี่ย ในวัดก็เต็มละ ในวัดนี่บ่มีตี้ปลูกละนะ ในวัดนี่หมด ตึงบ่มีตี้ปลูก จะต้นไม้อะหยังก็ตึงบ่มีตี้ปลูกละ มันแน่นแท็กละเนาะ เหลือตี้ศูนย์วิปัสสนาตี้ก่ำลังจะปลูกต้นไม้อยู่ ปลูกต้นไม้เนี่ย ต้านตังหลาย มันหื้อความร่มเย็น มันหื้อร่มเงา มันหื้อร่มเย็นนะ ลองฮ้อนๆ มาเนี่ยนะ งานใดก็จ้าง แต่เปิ้นก๋างเต็นท์นั่นนะ เขาบ่จะใค่อยู่กั๋นนะ ปื๊นเต็นท์เนี่ยมันจะเย็นเหมือนปื๊นเก๊าไม้ มันก็ ปื๊นเต็นท์เนี่ยมันจะเย็นเหมือนปื๊นเก๊าไม้เนี่ย ไปอยู่ในหลังคงหลังคาเนี่ย ปื๊นเก๊าไม้ชนะหมดนะ ร่มเงาแห่งต้นไม้เนี่ย มันฮ่มมันเย็นเนี่ย แต่พระพุทธเจ้าบอกว่า ร่มเงาที่เย็นกว่าต้นไม้อะ คือร่มเงาแห่งหญ้า นี่ ร่มเงาแห่งหญ้า ใผได้อยู่กับญาติปี้น้อง ได้จ้วยเหลือเกื้อกูล พริกมีเฮือนเหนือ เกลือมีเฮือนใต้นะ อันนี้อยู่แล้วร่มเย็นยิ่งกว่าปลูกเก๊าไม้แหมนะ อาตมาต้องก๋านว่า ใผตี้ไปศูนย์วิปัสสนาแล้วอะ ไปนั่งพักผ่อนได้สบายๆ เนี่ยนะ เพราะอาตมามีต้นหงส์ ต้น มีก้อนหินใหญ่ ตอนนี้ก็เอาหญ้าออก แล้วก็เอาผ้าใบตี้เปิ้นปูกั๋นหญ้าขึ้นน่ะ ไปลงกั๋นหญ้าขึ้นน่ะ แล้วก็เอาทรายใส่ แล้วก็เอาหินคลุกใส่ นี่ แซมเข้าไปเนี่ยนะ ก้อนหินเนี่ย จะเหลือแต่ตี้อาตมาแล้วนะ ตี้มีก้อนหินแบบนั้นนะ อาตมาต้องก๋านจัดเป๋นแบบสวนเซน ใผเข้าไปแล้วร่มรื่น สบายอกสบายใจ๋เองนะ ศูนย์วิปัสสนาต้องสงบนะ แล้วอาตมาก็เลยบ่อนุญาตหื้อมีกิจกรรมตี้ไปเป๋นมลทินต่อศูนย์วิปัสสนาอาตมา เช่น จะไปแห่ก๋องยงก๋องยาว เปิดเพลงมหรสพในหั้นเนี่ย บ่ได้ เนี่ย บ่ได้ บ่ได้ เนี่ย เป๋นมลทิน มลทินต่อความสงบ เป๋นมลทินต่อก๋านพัฒนาจิตนะ เนี่ย 21 ไร่ ขอหื้อร่มรื่น ไปแล้วเข้าไปแล้วเย็นสบาย นี่คือภาพตี้อาตมาฝันไว้ แต่ต๋อนตี้อาตมาไปซื้อตี้ดินแปลงนี้อะ เปิ้นเป๋นไฮ่ข้าวโพดเก่าเนาะ เปิ้นใส่ข้าวโพด ใส่ถั่วดินเนี่ยนะ มีสักต้นเก๊าไม้ ดังนั้นตี้ถ้าใผไปตี้หันทุกต้นเนี่ย ต้นเปียงแอว เปียงแอวเนี่ย คืออาตมาไปปลูกหมดเลยนะ ไปปลูกไว้ได้สัก 3 ปี๋ละ ไปเถิงอาตมาก็เริ่มปลูกต้นไม้อย่างเดียว อย่างอื่นทำเลย ปลูกต้นไม้ก่อน ปลูกแค่ต้นไผ่ต้นฮวกปู้นน่ะ ศรัทธากึ๊ดพอลอ แล้วก็ต้นโพธิ์ตี้อาตมาเอาเมล็ดโพธิ์มาจากต้นโพธิ์พุทธคยา มีเมล็ดโพธิ์พุทธคยา เอามาเพาะปลูกต้นโพธิ์ตวย แล้วก็มีต้นอชปาลนิโครธ อาตมาก็เอาเมล็ดมาจากอินเดียนะ ต้นตี้นางสุชาดาถวายข้าวมธุปายาสนั่นนะ อาหมอชัยแล้วเปิ้นเอามา บ่ใจ้อาตมาเอามา ขอโต้ษด้วย อาหมอชัยเปิ้นเอามา แล้วก็ปรึกษาอาตมา อาตมาก็ยังคุณหมอหื้อเพาะเป๋นต้น นี่ ได้มาสามต้น เอาไปปลูกไว้ตี้ศูนย์วิปัสสนาสองต้น แล้วก็เอามาปลูกไว้ตี้วัดนี่หนึ่งต้น นะ ติดตึงสามต้นเลยนะ โดยตี้สูงสองท่วมหัวอาตมาละ เนี่ย ปลูกต้นไม้ในพุทธประวัติตวยนะ แหมน้อยอาตมาจะได้ไปเขียนคำบรรยายไว้ข้างๆ ว่า อันนี้เป๋นต้นตี้นางสุชาดาเปิ้นถวายข้าวมธุปายาสเน่อ อันนี้ต้นก๋ากระทิงเน่อ นี่ เนี่ย จะได้ไปอธิบาย อันนี้เก๊าสีเขียนประวัติไว้ว่าต้นไม้นี่มาจาใด เนี่ยนะ คนรุ่นหลังก็เป๋นวนอุทยาน เนี่ยนะ นี่จินตนาการได้เป๋นจาอี้ ก็อาตมาเป๋นคนหวงต้นไม้มาก หวงมากๆ เลย ระหว่างถนนรอบอาคารปฏิบัติธรรมอาตมานะ จะมี คือถนนเนี่ยจะอยู่ห่างจากอาคารปฏิบัติธรรมไปประมาณ 5 เมตร และอาตมาก็จะทำทางเชื่อมจากประตู๋อาคาร จะมีบันไดลงหกทิศนะ สอง สอง หัวต๊ายเป๋นหก แล้วทางลงไปนะ มันจะห่างจากถนนประมาณ 5 เมตร ก็ต้องเทปูนเชื่อมเข้าไปสู่ถนนใหญ่รอบอาคารนั่นนะ แล้วถ้าตั๊ดใดมีก้อนหินนะ อาตมาก็หื้อเขาถมทับก้อนหินเลย แต่ถ้าตั๊ดใดมีต้นไม้นะ ต้องเว้น นี่ ต้องเว้นต้นไม้อาตมาไว้ ก่อบ่าดินกี่รอบต้นไม้ เพื่อบ่หื้อปูนนะเข้าไปสู่เขตต้นไม้ เนี่ย บางคนไปก็ว่า อู้ย ต้นไม้ต้นเดียวบ่ดายอะ จะละไว้เกิกอย่างนี้ นี่ แต่บางคนไปเปิ้นก็บอกว่า โอ้ เนี่ย แนวคิดของท่านพระอาจารย์เปิ้น ต้นไม้ต้นเดียวบ่ดายเปิ้นก็ฮักษาไว้ เนี่ย บ่ยอมหื้อใผทำลาย อาตมาก็บอกว่า ทางเดินจากอาคารไปตี้ถนนเนี่ย กว้าง 4 เมตร รถก็เข้ามาบ่ได้ คุณจะเดินจาใดแต่ว่าตึง 4 เมตรก่อนเองเนาะ ก็หลบต้นไม้หื้อกำกะเนี่ยนะ กว่ามันจะใหญ่ต้นเต้าขาอาตมานี่ยังบ่มี 10 ป๋ายปี๋ เนี่ย แล้วมันทำหื้อเกิดความร่มรื่น แล้วคนตี้บอกเกิกนั่นนะ อาตมาสังเกตผ่อละ เถิงเวลาเตี้ยงวันกิ๋นข้าวนะ ก็ไปนั่งปื๊นฮ่มเก๊าไม้หั้นเหมือนกั๋นเนาะ เนี่ย ไปนั่งอยู่ปื๊นเก๊าไม้ตี้บอกว่าเกิกหั้นนะ นี่ อาตมาบ่ว่าใผเนาะ อาตมาจะบอกว่า เนี่ย พระพุทธเจ้าเปิ้นบอกว่า เราเมื่อได้อยู่ร่มต้นไม้ต้นใด ก็บ่ควรไปตัดไปฮานกิ่งเปิ้น นี่ เพราะก๋านตี้เฮาได้อาศัยต้นร่มเงาต้นไม้นั้นน่ะ แล้วเฮาไปตัดไปฮานไปป้อมเก๊าไม้นั้นน่ะ ถือว่าเป๋นคนอกตัญญู อันนี้พระพุทธเจ้าเปิ้นอู้เรื่องเก๊าไม้น่ะ แล้วเฮาลองมานึกเถิงมนุษย์คนเฮาก็เหมือนกั๋น ท่านผู้ฟังเนาะ เฮาได้เปิ้งปาอาศัยใผ ใผตี้ได้ทำคุณกับเฮาก่อน ตี้เขาเรียกว่าบุพการี ผู้ทำอุปการะแก่เราก่อน ผู้ทำดีแก่เฮาก่อนเนี่ย แล้วเฮายังไปโจมตี๋ ไปใส่ร้าย ไปดูหมิ่น ไปเหยียดหยามเปิ้นเนี่ย ไปทรยศหักหลังเนี่ย คนแบบเนี้ย ถือว่าเนรคุณ อกตัญญู นี่ นี่ อาตมาต้องว่าจานี้เลย ถือว่าเนรคุณ ถือว่าอกตัญญู เพราะเฮาได้อาศัยร่มเงาใผแล้วอะ บ่ตอบแทนบ่ปอนะ ยังมาแตงหลังเปิ้นอยู่นะ คนจาอี้นี่ตึงขี้เดียดขนาดนั้น ท่านผู้ฟังเหย เนี่ย ตึงขี้เดียดขนาดนะ กราบไหว้สาท่านพระอาจารย์ ติดต๋ามธรรมะวิทยุชัดเจน สาธุ สาธุเจ้า โยมแม่พิสมัย แสดงว่าเปิ้นฟังวิทยุอยู่ คนแบบนี้ใจ๊บ่ได้ต้านตังหลาย ลองนึกเถิงพระสารีบุตรเต๊อะ พระสารีบุตรนี่เปิ้นได้เกยได้เข้าทัพพีนึ่ง จากปริพาชกเฒ่าคนนึ่งจื้อสุภัททะ วันตี้ปริพาชกคนเนี้ย จะขอออกบวชในพุทธศาสนา พระพุทธเจ้าก็ถามว่า ใผจะเป๋นอุปัชฌาย์ ใผตี้จะเป๋นอุปัชฌาย์หื้อแก่ปริพาชกคนนี้ ถามต๋นนึ่ง ต๋นสอง ต๋นสาม ต๋นสี่ บ่มีใผบวชหื้อสักคน จ๋นมาเถิงพระสารีบุตร พุทธเจ้าก็ถามสารีบุตร เธอว่าใด นี่ พระสารีบุตรก็บอกว่า บ่เป๋นหยังครับ ผมบวชหื้อก็ได้ เนี่ย ผมบวชหื้อก็ได้ เนาะ แล้วพุทธเจ้าก็ถาม เอ้า เป๋นหยังเธอเถิงยอมบวชหื้อกับปริพาชกคนนี้ เนี่ย พระสารีบุตรก็เลยบอกว่า โอ้ มีครั้งนึ่ง ไปบิณฑบาตผ่านหน้าบ้านปริพาชกคนเนี้ย เปิ้นได้ตักข้าวใส่บาตรข้าพเจ้านึ่งทัพพี ดู นึ่งปากอะนะ ปากเดียวอะนะ พระสารีบุตรจ๋ำได้อะ บ่ลืมอะ รำลึกเถิงข้าวทัพพีเดียวอะ นี่ ฮับเป๋นอุปัชฌาย์ ออกบวชหื้อแก่ปริพาชกคนนั้นเลย เนี่ย เนี่ย ท่านทั้งหลาย พุทธเจ้าเลยยกย่องพระสารีบุตรว่า โอ้ สารีบุตรมันธรรมดานะ มีความกตัญญูฮู้คุณขนาดนี้เลยกา อี้เนี่ย อันนี้ก็เอามาเล่าหื้อท่านฟัง ท่านผู้ฟังตังหลายฟังว่า นี่บ่ใจ้ธรรมดานะ ความกตัญญูนี่นะ ดังนั้นใผตี้ยังไปเนรคุณ บ่ฮู้จักตอบแทนบุญ ในความกึ๊ดอาตมานะ บ่ตอบแทนก็ยังถือว่าแย่แล้วนะ อันนี้ไปหักหลังเนรคุณเนี่ย คนจำพวกนี้แย่มากเนี่ย เหมือนคนไปนั่งเก๊าไม้เนี่ย บ่ได้ปลูก บ่ได้ใส่ปุ๋ย แล้วไปนั่งเปื้อนเก๊าไม้ เฮาก็ยังบ่แหนมจะว่าหื้อก็บ่ว่าหื้อเนาะ แต่มันเต๊อะ ของสาธารณะ แต่ไปนั่งเก๊าไม้เปิ้นเสร็จเรียบร้อยแล้วอะ ตัดป้อมเปิ้นขว้างเนี่ยนะ อาตมานี่บ่ใค่จูเต้าใดเนาะ อาตมาชอบปลูกต้นไม้ ฮักเก๊าไม้ ฮักนักฮักหนาละ อันนี้ก็ลุกลามเล่าไปเรื่อย หื้อท่านผู้ฟังตังหลายฟังกั๋น ก็สิ่งละอันพันละน้อย นี่อู้เถิงเรื่องบุพการี เพราะว่าวันพูกเนี่ย ทางโลกเปิ้นสมมุติว่าเป๋นวันแม่แห่งชาติ โดยอาศัยเอาเป๋นวันคล้ายวันพระราชสมภพของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง นี่ แล้วเฮาก็ถือเอาเป๋นวันแม่แห่งชาติมาตลอด อาตมาเกิดมา ได้ยินมา อาตมาก็ได้ยินว่า 12 สิงหาวันแม่แห่งชาตินี่ละ ก็เต้าบ่าเดี่ยวเนี่ย ต่างแต่ละตี้แต่ละแห่งก็ปากั๋นจัดกิจกรรมรำลึกนะ นึ่ง รำลึกเถิง ขอรำลึกเถิงพระมหากรุณาธิคุณของสมเด็จพระพันปีหลวงผู้เป๋นแม่ของแผ่นดิน ตี้ได้ดูแลแผ่นดินเฮา ควบคู่กับพระบรมชนกนะ คือรัชกาลตี้ 9 มาโดยตลอด ในฐานะพสกนิกรชาวไทย เฮาก็ร่วมกั๋นถวาย เขาเรียกว่าเฉลิมพระเกียรติเนาะ เฉลิมพระเกียรติ คือพระเกียรติคุณของพระองค์ท่านยังปรากฏแผ่ไพศาล ไปสืบลูกสืบหลานฮู้จักต่อไป อันนี้เป๋นส่วนแม่ของแผ่นดิน ส่วนตี้เป๋นแม่ของท่านผู้ฟังตังหลาย วันพูกก็ถือว่าเป๋นนิมิตหมายตี้ดีนะ เป๋นนิมิตหมายตี้ดีตี้เฮาจะได้แสดงออกเถิงความกตัญญูรู้คุณ ความจริงก็ควรจะรู้คุณทุกวันนั่นแหละ แต่มันต้องมีวันพิเศษวันธรรมดากั๋นเนาะ เหมือนเฮาไปกิ๋นข้าวเนี่ยครับ บางวันก็สั่งพิเศษ บางวันก็สั่งธรรมดามา มันมีพิเศษมีธรรมดาหรอกนะ เหมือนศรัทธาเป๋นจาวพุทธเนี่ยครับ เนี่ย เป๋นจาวพุทธตี้ดีเนี่ย มันก็ดีขนาดไหน ใผก็มาวัดกู้วันเนี่ย ก็จะเลือกมาวันศีลนี่ มันก็เพราะเป๋นวันพิเศษเนี่ย มาทำบุญตักบาตรในวัดนี่ บางคนเอาวันพิเศษมากแหม มากฐินใหญ่ น้อยลงไปแหม ถ้าวันศีลนี่ได้มาสี่ครั้งต่อ 1 เดือนนะ ถ้ามากับวันศีลนี่นะ ทุกวันศีลนะ จะได้เข้าวัดสี่ครั้งต่อ 1 เดือน ถ้ามากับวันศีลใหญ่นี่นะ จะได้เข้าวัดสองครั้งต่อ 1 เดือน แต่บางคนศีลใหญ่นี่ก็ยังศีลพิเศษก็ยังมา ต้องศีลซุปเปอร์พิเศษก่อนนะ ถึงจะเข้าวัดได้ ท่านผู้ฟังตังหลาย ศีลซุปเปอร์พิเศษคือวันหยัง วันมาฆบูชา วันวิสาขบูชา วันอาสาฬหบูชา ถึงจะมาวัด หมู่นี้จะได้เข้าวัดปี๋ละสามครั้ง นี่ ปี๋ละสามครั้ง เนี่ย มันมีวันพิเศษวันธรรมดาตวยละ ดังนั้นวันแม่แห่งชาติก็เหมือนกั๋น มันก็มีวันปกติธรรมดา เฮาก็กตัญญูฮู้คุณไป อันน่ะ เลี้ยงข้าวเลี้ยงน้ำอะหยัง โทรศัพท์ไปหาอะหยังกั๋นพ่อง เนาะ แต่ว่าถ้าเป๋นวันพิเศษก็ควรทำหื้อมันพิเศษกว่าเดิม เนี่ย คนตี้มีแม่อยู่ก็ดูแลหัวจิตหัวใจ๋ของแม่ไว้หื้อดี คนตี้แม่บ่อยู่แล้ว ก็รำลึกกึ๊ดเติงหาต้านนะ ทำบุญไปหา เนี่ย อย่างวันพรุ่งนี้เนี่ย มีโยมอาตมาคนนึ่ง คือโยมอรนดี ธีรวตากูล เดินทางมาจากกรุงเทพมหานครนั้นเนี่ย มาทำบุญอัฐิแม่ของท่าน ตี้ลำปางเลย ตี้ศูนย์วิปัสสนา แสดงความกตัญญูอย่างยิ่งยวด แสดงความกตัญญูอย่างสูงสุดนะ ต่อผู้เป็นบุพการี เนี่ย นี่ แต่ว่าท่านทั้งหลาย บุตรหรือบุตรีเนี่ย เป็นอนุสาวรีย์ของป้อแม่ ลูกศิษย์ก็เป็นอนุสาวรีย์ของคุณครู เฮาจะหื้อเขายกย่องป้อแม่เฮา จะหื้อเขายกย่องครูบาอาจ๋ารย์เฮา มันก็อยู่ตี้ลูก อยู่ตี้ลูกศิษย์นะ ถ้าลูกคนใดดีนะ เขาก็ตึงชมหรอก โต้ มันลูกใผเนี่ย เฮ้อ ป้อแม่เปิ้นยังสอนมาดี นี่ มันก็เป๋นอนุสาวรีย์โชว์ป้อโชว์แม่ตวย แต่ถ้าลูกคนไหนบ่ดีนะ เขาก็ถามเหมือนกั๋นนั่นนะ มันลูกใผนี่ ป้อแม่มันบ่ยังมาสั่งบ่สอนกำแล้ว หันก่อ มันก็ไปผิดตี้ป้อตี้แม่เปิ้นหาเหมาะ ดังนั้น ถ้าท่านอยากจะแสดงความกตัญญูรู้คุณต่อป้อแม่ท่านนะ นอกจากตี้จะได้ดูแลทางก๋าย เลี้ยงข้าวเลี้ยงน้ำอะหยังแล้วอะ ท่านควรทำตั๋วให้ดี มันก็ทำตั๋วหื้อเป๋นอนุสาวรีย์ตี้ดีของป้อของแม่ คือเปิ้นได้อวดได้อ้างตั้งแต่ตั๋วเฮาคดเถิงป้อเถิงแม่เฮาเลย ว่า โอ้ เปิ้นเป๋นลูกใผ นี่นะ ลูกศิษย์ลูกหาก็เหมือนกั๋น หื้อเปิ้นได้อวดได้อ้างไปจ๋นเถิงครูบาอาจ๋ารย์เลย นี่ แบบนี้แหละถึงจะเรียกว่าได้กตัญญูอย่างแท้จริง มันก็ได้กตัญญูได้ตอบแทนคุณอย่างแท้จริง แบบนี้ถือเป๋นเรื่องตี้เฮาต้านตังหลายควรนำไประลึกนำไปปฏิบัติ ดังนั้นใผตี้ป้อแม่บ่อยู่แล้วเนี่ยนะ ก็ทำตั๋วหื้อดี หื้อเปิ้นเล่าตึงบ้านเหนือบ้านใต้นะ โอ้ย ป้อลูกอี่นั้นเต๊อะ นะ มันยังมาดีหาขาด อันก็เนี่ย มันลามหากั๋นหมดนะ เนี่ย มันครูอะ ครูตี้เปิ้นสอนเฮาเมินๆ นั่นน่ะ อยู่โฮงเฮียนเมินๆ น่ะ เปิ้นได้สอนตั้งแต่รุ่นอุ๊ย รุ่นป้อ รุ่นลูกหรอก เนี่ย นายนี่นะ มันตึงหลวกเจื้อป้อมันนั่นนะ นี่หันก่อ มันมาเป๋นเส้นเป๋นสายเองเลยนะ ลองมันบ่ดีผ่อแหละ มันนึ่งแง่วเจื้อป้อมันนั่นนะ ไปลึกบัดอะ ป้อมันก็จะเนี้ย ป้อมันก็ได้เจื้ออุ๊ยมันนั่นนะ ครูคนนี้ 20,000 แก่ สอนมาตั้งแต่เจ้น ป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ย ป้อมันก็แง่วเจื้ออุ๊ยมันนั่นนะ มันก็ ถ้ามันดีมันก็ดีเจื้อมาตั้งแต่อุ๊ยมันนั่นนะ มันก็ ดังนั้นตั๋วเฮานี่แหละคืออนุสาวรีย์ของผู้เป๋นป้อเป๋นแม่ ดังนั้นในโอกาสวันแม่ตี้จะมาถึงนี่แหละ ท่านทั้งหลาย ท่านผู้ฟังทุกท่าน ฝากคติธรรมไว้ ได้ทำตั๋วหื้อเป๋นอนุสาวรีย์ของบิดามารดาแล้วหรือยัง นี่ แล้ววันพรุ่งนี้เนอะ จะไปลืม อาตมาหันหลายวัดแต่เปิ้นประกาศทำบุญตักบาตรกั๋นไปเนาะ เดินต๋ามถนนซอกซอย แต่วัดอาตมานี่ไปบิณฑบาตยังเปิ้นบ่ได้ ออกวัดไปตางขวาก็ติดวัดปงหอสาร ไปตางขวาก็ติดวัดนากว้าว ไปตางซ้ายก็ติดวัดปง เฮามีหมู่บ้านเป๋นของตั๋วเก่า เขาเป๋นวัดใหม่ ตั้งมาอยู่กึ่งก๋างสองหมู่บ้านนี้ อันเนี้ย สองวัดเปิ้นบิณ แล้วเฮาไปสุ่นเปิ้นบ่ได้ มีตี้บิณนี่ มีตี้บิณฑบาต ก็เลยประกาศเชิญชวนปี้น้องศรัทธาว่า ถ้าไต่ทำบุญตักบาตรหน้าบ้านตั๋วเก่าเรียบร้อยแล้วอะ ขอเชิญไปร่วมกั๋นทำบุญตักบาตรตี้ศูนย์วิปัสสนาเน่อ นะ แต่ละวัดนี่เปิ้นตึงเริ่มบิณฑบาตแต่ 6 โมงแล้วเหรอ อาตมาก็ตึงเอาตรงกับเปิ้น เพราะถ้าเอาตรงกับเปิ้น มีใผไปหาอาตมาละ อาตมาจะทำบุญตักบาตร 8 โมงนะ ท่านผู้ฟัง เน่อ ปี้น้องศรัทธาบ้านฮ่อมก่ำลังฮับฟังกั๋น เน่อ ท่านประธานสภา แจ้งข่าวเชิญชวนกั๋นไปเน่อ ทำบุญตักบาตรตี้ศูนย์วิปัสสนา ศูนย์วิปัสสนานี่ตั้งอยู่ในเขตบ้านฮ่อมนะ หมู่ 9 ตำบลนาครัว วัดบ่าดายตั้งอยู่เขตตำบลป่าตัน ไปร่วมทำบุญตักบาตรกิ๋นหวานตานต๊อมกั๋นตี้ศูนย์วิปัสสนาวันพูกนะ ปู๊นน่ะ คนโลกนนทบุรีปู๊นน่ะ เปิ้นยังมานะ พวกหัวหิน ชะอำ พวกเปิ้นก็มากั๋นนะ เนี่ย กรุงเทพฯ ก็มานะ เนี่ย มานอนรอนะหมดแล้ว รีสอร์ทพิงนานี่เต็มหมดแล้วนี่ เนี่ย มาร่วมงานวันพูกตี้ศูนย์วิปัสสนา ญาติโยมเฮาใผอยู่ใก้ๆ นี่ก็มาร่วมกั๋นเน่อ อยู่ไก๋ๆ ก็บ่ว่ากั๋นละ อ่ะ มันก้ารถก้าราเนาะ อยู่ใก้ๆ ก็เจิญจวนมาร่วมกั๋น ต๋อนนี้ติดแล้วเฮาก็บ่ได้คุยกั๋นเนาะ ติดนี้ใผต้องก๋านสายหน้าไมค์ทักทายอาตมามาพ่อง ออกวิทยุแต๊ก็บ่แต๊ วันเนี้ยโทรเข้ามาได้เน่อ ขอสักสองสามสาย เหลือ 10 นาทีบ่ดายเนี่ย 087 174 3734 วันนั้นมีอี่แม่อยู่เหาะ เปิ้นโทรหาอาตมา อี่แม่จดมาสี่เตื้อแล้วยังบ่ได้เตื้อนะ เออเหรอ บอกจะจ๋าเน่อ เออนะ เอาแม่ เอาใหม่เน่อ จดดีๆ 087 เขียนตั๋วใหญ่ๆ นะ 087 174 3734 นับพอแล้วครบ 10 ตั๋วก็ ถ้าใผก่ำลังฟังอยู่โทรเข้ามาได้เน่อ ต๋อนนี้เปิดสายหน้าไมค์ละ นี่ ก๋านเปิดสายหน้าไมค์นี่ก็หื้อท่านผู้ฟัง เปิ้นได้เข้ามาตั๊กมาตวยกั๋น มีอะหยังเป๋นจาใดพ่อง เฮาก็จะได้ฮู้ตวยว่ามีคนฟังวิทยุเฮาก่อ อี้นี่ มันก็ฟังเถิงไหน วันนี้เปิ้นเชื่อมเปิ้นออนไลน์ไปตางใดนะ แต่สีดับปิ้งนี่ บ่ฮู้เปิ้นได้เชื่อมสัญญาณครับ วัดเจดีย์ซาวเจ้า โอ้ บ้านหมอนาวัดเจดีย์ซาว แม่เกยโทรเข้ามาก่อนี่ เกยก่ะเจ้า อ๋อ เกยก่ะเจ้า วันเปิ้นหล่อเตียนได้มาก็เปิ้นก่อ วันหล่อเตียนบ่ได้ไปสักกำเจ้า โอ้ย เสียดาย บ่ได้ปะหน้ากั๋นสักกำเนาะ กิ๋นข้าวน้ำข้าวแลงเรียบร้อย ไปเจ้า กิ๋นข้าวน้ำข้าวแลงเรียบร้อยเนาะแม่เนาะ เจ้า เจ้า ว่างๆ ก็มาเนาะแม่เนาะ มากั๋นเนาะ เจ้า เจ้า ขอบคุณมากเจ้า มีสายซ้อนละ ต่อสาย สายถัดไปเนาะแม่เนาะ ฮัลโหล ฮัลโหลเจ้า เจ้า โทรจากไหนเจ้า เจ้า เสียงมันไทย มันไทย จะได้นั้น เอ้า บ้านแม่ไทยนี่เหรอบ่ เจ้า โอ้ย คนแม่ทะเมินเนี่ย โทรมาเตื้อนึ่งนะ คนแม่ทะนะ บ้านแม่ เหรอ หึ สัญญาณมันดีกะ สัญญาณมันดีบ่ เจ้า ฟังด้วยกั๋นเมินๆ ดีเจ้า เออ ก้อยๆ เซาะหาคลื่นเนาะแม่เนาะ เจ้า เจ้า ขอบคุณ ได้อะ เจ้า ขอบคุณเจ้า ฮัลโหล อาจ๋ารย์เจ้า เจ้า นี่แม่โทรจากไหนเจ้า แม่บัวเย็น ศรีวัดเก๊าเจ้า อ๋อ วันนี้สัญญาณดีก่อ เสียงธูป ศรีวัดเก๊า ตี้ว่าจะไปปลูกดอกมันได้ไปสักกำ นั่นแหละ วันนี้ปวดหลัง ลูกก็ไปหาหมอเนี่ย โอ้ เป๋นหยังแม่ รอสุขภาพดีๆ ก่อน ดอกเข็มตุ๊เหลือมจัดนักอะ โอ้ เดี๋ยวจะงามเนาะ โอ้ ปลูกไปละพันแล้วแม่เฮ้ย เดี๋ยววันหลังถ้าได้ไปทางนั้นก็จะไปแวะ เออ แวะมาแอ่วก็ได้ มีก๋านมีงานแวะแอ่วก็ได้เนาะแม่เนาะ เจ้า เจ้า ขอบคุณมากเจ้า ฮัลโหล กราบนมัสการเจ้า เจ้าค่ะ โทรมาจากไหนเจ้าค่ะ แม่อำพร สันบุญเรืองไง อ๋อ สาธุ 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 ดอกเข็มติดละอีก โอ้ ติดแม่ ปลูกพันธุ์น่ะต๋ายไปห้าต้นแล้วนะ ต้นไผบ่ฮู้ คนนั้นก็เกิดธาตุไฟ นอกนั้นติดงามขนาด ออกพรรษามาผ่อเนาะแม่เนาะ ของหัวเนาะ มันจะตัดของไผหัวเนาะ เออ ของไผหัว จะตุ๊ปลูกซ่อมหื้อละ ออกพรรษาไปแอ่วผ่อ เออ เดี๋ยวน่าจะไปแอ่วผ่อ เพราะว่าต้นไหนต๋ายกั๋นแน่ เออ บ่หันละ บ่หันละ เปิ้นปลูกซ่อมแล้ว เดี๋ยวถ้าฝนตกมันก็ฟื้นละเนาะ เนาะ วันนี้ซ้ำตกงามขนาดเลยนะ เออ เออ วันนี้ตกดีตกงาม วันหน้าไปแอ่วสำนักวิปัสสนาจะได้เห็นดอกเข็มเลยด้วย นั่นละแม่ เอาละ เอาละ ขอบคุณนักๆ เนาะแม่เนาะ เจ้า เจ้า ฮัลโหล ฮัลโหล ฮัลโหลเจ้า เดี๋ยวก็โทรมาใหม่เนาะแม่เนาะ อ่ะ ปอละก้าหาเนาะ สี่ห้าสายละ อู้กับคนน้อยเนาะแม่เนาะ เวลาเฮาอู้แล้วเฮาหันสายเปิ้นตุ๊ดตุ๊ดตุ๊ด เปิ้นซ้อนมา เฮาบ่ฮับ เฮาก็เกรงใจ๋เปิ้นน่ะ อู้กั๋นคนนิดคนน้อยก็ปอละเนาะ ได้ตั๊กได้ตวยกั๋น วันนี้ก็สี่สายห้าสาย ก็ปอประมาณ แต่กี้เปิ้นบอก แม่เปิ้นบอกว่าได้มาปลูกดอกเข็มกับอาตมาตวยนะ อ๋อ มันพิสมัย นั่นนะ อ๋อ เดี๋ยวแม่พิสมัยนี่ติดต๋ามทั้งเฟซบุ๊ก ทั้งวิทยุ ทั้งโทรศัพท์นี่ก็ เจ้า นี่แฟนพันธุ์แท้ ดอกแม่ยังอยู่ก็ ก็นั่นเนาะ แม่ปลูกต้นใดเนี่ยมันต๋ายห้าต้นน่ะ แต่จะงามอยู่ แต่จะงามอยู่นะเจ้า เนาะ แต่งาม ต้นตี้มันรอดนี่มันก็งามมากเลย เจ้า เออ แต่ต้นใดตี้ต๋ายตุ๊ก็ซ่อมไปละ เออ แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า ติด ต๋ามอยู่ตลอดเลยเจ้า เจ้า ขอบคุณแม่มากๆ เลย เจ้า ไหว้สาเจ้า เจ้า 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 ท่านผู้ฟังตังหลาย ปอแล้วเนาะ มันจะหมดเวลาอาตมาละ ก็ขอฝากกิจกรรมของสถานีวิทยุวัดบรรพตสถิต คลื่น 106.50 เมกะเฮิรตซ์นะ ท่านรับฟังอาตมาจัดเป๋นรายการสด รายการธรรมะกับพระอินทร์ จัดทุกวันอังคารเวลา 1 ทุ่มถึง 2 ทุ่ม ทุกวันยกเว้นวันตี้อาตมาลืมนะ ถ้าบ่ลืมก็จะมาจัดตลอด ปกติก็บ่ลืมนะ ท่านทั้งหลาย ปกติก็บ่ลืม แต่บางวันมันลืมแต๊ๆ นะ เรื่องก๋านลืมมันก็ห้ามกั๋นบ่ได้ ดังนั้นก็ท่านผู้ฟังทุกท่าน ถ้ามีโอกาสก็ได้เมตต๋าร่วมทำบุญอุดหนุนกับสถานีวิทยุเฮาตวยเน่อ เพราะต้องจ่ายเป๋นก้าน้ำ ก้าไฟ ก้าวัสดุอุปกรณ์สิ้นเปลือง ช่วงนี้ก็ลุบ่อย เพราะเดี๋ยวอันนั้นลุ อันนี้ลุนะ ถ้าเฮากึ๊ดปะเต๊อะ เครื่องส่งเฮา แอร์เฮา คอมเฮาเนี่ยนะ เฮาเปิดสุดวันน่ะ ศรัทธาต๋าแตกตึงมาตี 3 ตี 4 ได้ยิน กว่าจะปิดถึงค่ำ 4 5 ทุ่ม ต้องเปิดแอร์เลี้ยงความเย็นเครื่องไว้ตลอด แล้วเครื่องก็ทำงานตลอด มันก็อิดเนาะ มันก็มีเสื่อมสภาพ มีลุมีหยังไป อันนั้นเฮาก็ต้องใช้เงินในก๋านบำรุงรักษา แล้วสถานีวิทยุเฮาเนี่ย บ่มีค่าโฆษณาหยังของใผเลย เพราะเฮาบ่ฮับนะ เฮาบ่มีโฆษณาตี้จะมารับเงินรับทอง เราอยู่ด้วยน้ำจิตน้ำใจของท่านผู้ฟัง สามารถร่วมบริจาคอุดหนุนสถานีวิทยุวัดบรรพตสถิต คลื่น 106.50 ได้ตี้วัดบรรพตสถิตเลย อันตี้อาตมาก็จ๋ำเบอร์หมายเลขอะหยังเปิ้นบ่ได้อะนะ แต่ท่านผู้ฟังทุกท่าน ถ้าเฮาอยากหื้อสถานีเฮาอะอยู่คงทนถาวร เป๋นกู้เป๋นกิมกั๋นนะ ก็ท่านผู้ฟังไว้ตลอดก็จ้วยกั๋น คนฟังคลื่นเฮาเนี่ยเป๋นพันๆ นะ ท่านผู้ฟังตังหลายเหย เนี่ยเป๋นพัน ถ้าคนละ 20 บาทนี่เดือน 20,000 นี่กุ้มก้าไฟเลยนะ กุ้มก้าไฟเลยนะ แค่คนละ 20 บาทอะนะ 10 บาทนี่มาน้อยไปเนาะ คนละ 20 บาทอะนะ เขาฟังกั๋นเป๋นพันนะ ท่านผู้ฟังตังหลาย เปิ้น 20 บาท 20 บาท 20 บาทเนี่ยนะ เดือน 20,000 นะ กุ้มก้าน้ำก้าไฟ เนี่ย เหลือมาเฮาก็จะเอามาซื้อ เอามาซ่อมอุปกรณ์เครื่องส่งสถานีเฮา ดังนั้นในสปอตของแต่ละชั่วโมงนะ เปิ้นก็จะแจ้งหมายเลขในก๋านตี้เฮาจะจ้วยเหลือนะ ในก๋านตี้เฮาจะอุดหนุนสนับสนุนคลื่นสถานีวิทยุเพื่อพระพุทธศาสนาวัดบรรพตสถิต 106.50 เฮาได้ สำหรับอาตมาจัดในรายการธรรมะกับพระอินทร์ทุกวันอังคาร เวลา 1 ทุ่มถึง 2 ทุ่ม วันนี้เวลาหมด หมดเวลา ขอนำรายการธรรมะกับพระอินทร์จากลาท่านผู้ฟังไปแต่เพียงเต้าอี้ก่อน วันอังคารหน้า เดี๋ยวผ่อตารางกำ วันอังคารหน้าตรงกับวันตี้ 18 อาตมาบ่มีกำหนดก๋านไปไหน บ่ได้เดินทางออกพื้นที่ บ่ได้ออกต่างจังหวัด เฮาค่อยมาเจอกั๋นแหมกำเน่อ เจริญพรโยมแม่สมัยธรรมวันตาเจ้าเน่อ ท่านผู้ฟังทุกท่าน อายุ วัณโณ สุขัง พลัง นิพพานัง ปรมัง สุขัง อายุ มั่น ขวัญ ยืน จุ ผู้นายคน ขอเจริญพร